พี่น้องครับ ข้อยเจอของแล้ว ข้อยเจอของแล้วพี่น้อง ข้อยต้องเซาเฮ็ดคลิปเกี่ยวกับคอนเทนต์ เกี่ยวกับเว้าให้คนที่บูลลี่คนอีสานแล้วเด้อพี่น้องเด้อ ข้อยเจอของแล้ว เบิ่งคอมเมนต์ เขาเจ้าสั่งห้ามข้อยเด็ดขาดเลย เขาเจ้าบอกว่า บ่มีผู้ใดเว้าให้คนอีสานดอก คนไทยทุกคนฮักกัน ข้อยเลิกสังคมสร้างความแตกแยกได้แล้ว ให้เลิกซะ สองคนแล้วเว้าให้ข้อย เจ้ประคอง กับเจ้ปลายฟ้า หรือบักปลายฟ้า คุณปลายฟ้าก็บ่รู้ล่ะ ข้อยบ่เป็นคนน้ำเต็มแก้ว ข้อยก็เก็บมาคิด เฮ้ย ข้อยเข้าใจผิดติวะ อีนาง VIP มันบ่ได้เว้าให้แต่เฮา มันกำลังย่องแต่เฮาอยู่ติ ข้อยก็เลยไปเบิ่งคอมเมนต์ ผู้ใดก็ได้ยินว่ามันกำลังว่าให้แต่เฮา แต่ปลายฟ้ากับประคองนี่ว่าบ่มีผู้ว่า ข้อยก็เลยนั่งคิด เข้าชั้น ชั้นหนึ่ง ชั้นสอง ชั้นสาม ชั้นสี่ ชั้นห้า บ่ได้ เข้าบ่ถึงอีหลีตรงจุดนี้ เพราะว่าเข้าชั้นแค่นั้นจั่งใดก็ฟังว่าเขาว่าให้ ข้อยก็เลยลองไปเข้าชั้นซาว ก็ได้ยินว่าเขาว่าให้คือเก่า ดึกขึ้นชั้น 40 บัดนี้ ส่วงวะบัดนี้ ดึกชั้น 40 มาสองโบก เข้าใจทันที โอ้ ที่ไหนได้ มันเป็นภาษาของเจไดเขา เป็นภาษาจากบ้านนอกโลก ซึ่งพวกเฮาบ่มีทางเข้าใจแน่นอน พวกเฮาซึ่งเป็นมนุษย์ธรรมดา มนุษย์ขี้เหม็น บ่เข้าใจ มีประคองกับปลายฟ้าเท่านั้นที่เข้าใจ ผู้ซึ่งเพิ่นมาจากนอกโลก เพิ่นเป็นนักรบลงมา แวะมาตรวจสอบความเรียบร้อย ว่าผู้ใดสร้างความแตกแยก เพิ่นสิฮ้าย เพิ่นสิสั่งให้เซาเฮ็ด แค่นั้นยังบ่พอ ข้อยยังบ่คักใจ ข้อยต้องการเข้าถึงอีก ข้อยดึกชั้น 40 ลงไปอีกโบกหนึ่ง ส่วงวะเลยซอดปุด โลกใบนี้หมุนติ้วติ้ว พวกไม้ย่างก้นกันรวยรวย ภาพประคอง กับภาพปลายฟ้าลอยขึ้นมา ข้อยโค้งคำนับอย่างสุดดากสุดก้น ข้อยชื่นชมในความเป็นตาขี้เดียดของเพิ่น ชื่นชมในความเหม็นความสกปรกของเพิ่น หมู่เจ้าเข้าบ่ถึง หยุด อย่าคิด พวกข้อยกำลังพูดภาษาเจไดเอเลี่ยนกัน ข้อยกำลังชื่น นี่มันเป็นคำชื่นชมของคนที่เขาเข้าถึง คนที่เข้าบ่ถึง ห้ามเว้า ห้ามคอมเมนต์ หมู่เจ้าบ่มีทางเข้าใจ หมู่เจ้าเป็นมนุษย์ ถ้าหมู่เจ้าอยากเข้าใจ หมู่เจ้าต้องไปดึกชั้น 40 มาอย่างต่ำสามโบก โบกเข่งๆ เด้ โบก 10 บาทบ่ได้เด้ ต้องโบกซาว เข้าถึงทันทีเลย ข้อยถึงได้ฮู้ว่า ต่อไปเฮาต้องได้ไปเรียนภาษากับเพิ่น เฮาจึงสิเข้าใจว่าอีนาง VIP นี่มันกำลังย่องแต่เฮา เวลานาง VIP นี่ไปพ้อคุณปลายฟ้ากับประคองนี่ เขาเจ้าก็ย่องกันจั่งซั้นเด้ พ้อหน้ากัน ไทยเขาเจ้านี่บ่ได้ว่า "อุ๊ย หวัดดี สวยจังเลย" เขาเจ้าบ่ได้ว่าเด้ พ้อหน้ากัน "มาคุยขี้ มึงคือเป็นตาขี้เดียดแท้" เขาเจ้าว่า เขาเจ้าบอกกันจั่งซี้เด้ ไทเฮานี่นะผิดเองนี่ ไทเฮานี่เข้าใจผิดเอง ไทเฮานี่เข้าใจอีนาง VIP ผิดเอง ค่าตัว 200 นี่ ถ้ามนุษย์ต่างดาวนี่ หมู่เฮาว่า เอ้ย VIP หยัง ค่าตัว 200 หนึ่ง ค่าตัว 200 ในโลกมนุษย์นี่ ต่างดาวเขา 20 ล้านพุ้นใด๋ บินนอกโลกออกไป 20 ปีแสง เงิน 200 นี่ โอ้ย ยิ่งใหญ่ครับ เป็น VIP ครับ เพราะฉะนั้นเซาเด้อไทเฮา เซาไปเว้าให้เขาเด้ เขากำลังชื่นชมเฮาอยู่เด้ ทางที่ดีน่ะ เฮาก็ไปชื่นชมเขาคืน ไปทำแม เขาเปิดช่องอยู่ไส เขาไปคอมเมนต์แล้วก็ไปชื่นชมเขาตั๊ว โอ้ย สุดยอดจังเลย คุณปลายฟ้า คุณประคอง เป็นตาขี้เดียดจัง ดูสิ ดูสิ เหม็นตั้งแต่หัวยันบักสะดือไปยันเท้าเลย ฉันนี่สุดยอดเลยนะ ฉันเห็นหน้าเธอเนี่ย หน้าเธอเนี่ยเหมือนดากเลย เป็นตาขี้เดียด เป็นตาสกปรก คุณก็เหมือนกัน สุดยอดเลย ต่อไปเฮาสิได้ทักทายกันแบบนี้ แสดงว่าตอนนี้นี่ เขากำลังมาเผยแพร่ ปลายฟ้ากับปลาค่องกำลังมาเผยแพร่ภาษาใหม่ ภาษามาจากสุดยอดสูงสุด ต้องเข้าฌาน 40 อย่างต่ำสามโบก ถึงจะเข้าใจได้ เพิ่นสิเปิดคอร์สเรียนอยู่ได๋ เพิ่นสิเปิดคอร์สออนไลน์เรียนภาษาอยู่เด้ เรียนบ่ แต่ข้อแม้นี่ คนที่เข้ามาเรียนนี่ก็คือต้องโอนค่าเรียนนี่ 200 ว้าย 200 นี่สิได้เข้าเป็น VIP เลยได๋ หลังจากโอน 200 แล้วบ่จบ การที่เข้าเรียนต้องเป่าแอลกอฮอล์ซะก่อน ผู้ใดแอลกอฮอล์ต่ำนี่เป่าบ่ได้ หมู่เจ้าต้องเข้าฌาน 40 สามโบกขึ้น ว้าย บัดนี้นี่คุยกันลื่นหูแล้ว บัดนี้นี่ม่วนกุ๊บเลย พ้อหน้ากัน ปลายฟ้า โอเค บอกว่า เอ้ย ปลาค่อง ปลาค่อง คือเป็นตาขี้เดียดแท้ สกปรกนะหมู่เจ้า เป็นตาขี้เดียดคัก โอ้ย ว้าย นะครับ กลับตาลปัตรบ่พี่น้อง กลับตาลปัตรบ่พี่น้องนะครับ เออ ไปไปมามาข่อยนี่ ซึ่งเว้าให้อีนาง VIP คนเดียว กลายเป็นว่าข่อยนี่สร้างความแตกแยกในสังคม ข่อยบ่ได้ระบุผู้ใดเลย ข่อยเว้าให้ถึงคนเดียวนะครับ แล้วที่สำคัญข่อยบ่แม่นน้ำเต็มแก้วนะครับ ข่อยสิออกมาเว้านะ ข่อยอยากสิออกมาอธิบายนะครับ เรื่องพ่อใหญ่นักวิชาการ พ่อใหญ่เสียหลาย ความหมายมื้อนั้นเขาเจ้าโสเหล่กันนะครับ ตอนนี้เราจะเข้าวิชาการกันแล้วนะครับ พักหัวไว้สักคราว บางคนก็เยี่ยวเหี่ยแล้วนะครับ บางคนก็รีบไปเปลี่ยนสิ้นด่วน ผู้ลางคนนี่เยี่ยวเหี่ย หัวซักหัวขวาน ขี้แตก ขี้แตน ขี้หยอดก็มีนะครับ เอ้า นะครับ ข่อยบ่เป็นคนน้ำเต็มแก้วนะครับ ได้มีคอมเมนต์คุณแจ็คเข้ามา คอมเมนต์คุณแจ็คเข้ามาในช่องพ่อใหญ่เสียหลาย แล้วก็พี่น้องบ้านข่อย อ้ายชายข่อยนี่ล่ะนะครับ เพิ่นอ้ายชายข่อย ขอบ่เอ่ยชื่อ ไทบ้านนามนนะครับ เพิ่นคอมเมนต์มาในช่องทางเฟซนะครับ ส่วนคุณแจ็คนี่ในช่องทางสีแดงนะครับ เพิ่นเม้นเข้ามา เพิ่นบอกว่านักวิชาการที่เว้านี่ ความหมายของเพิ่นก็หมายถึงว่า ถ้าเกิดว่าคนกรุงเทพฯส่วนหลายย้ายเข้ามาอีสาน แล้วน้ำมันสิบ่พอกินพอใช้นะครับ เพียงแต่ว่าประโยคที่มาเฮาเห็นกันนะครับ คือเพิ่นก็มีความผิดนำล่ะ เพิ่นมีความผิดนำ เพราะว่าในฐานะที่เป็นถึงขั้นนักวิชาการ แล้วก็ผู้ดำเนินรายการ ก็ตอบที่จริงนี่ต้องถามโยงให้คนเข้าใจเป็นอย่างอื่น แต่เพิ่นบอกมาว่า อีสานแห้งแล้ง ไม่มีน้ำกินน้ำใช้ เป็นนาย นายจะไปเหรอ พิธีกรแทนที่สิว่า ถ้าเกิดว่าเราย้ายขึ้นไปแล้ว น้ำมันจะไม่พอกินพอใช้ใช่ไหม บ่ พิธีกรกลับว่าแห้งแล้ง ก็เลยเฮ็ดให้คนเข้าใจว่า เขามองว่าอีสานนี่แห้งแล้ง ซึ่งความหมายลึกๆ จริงๆ แล้วเขากำลังโสเหล่กันว่า ถ้าย้ายขึ้นมาแล้ว มันสิบ่มีน้ำกินน้ำใช้ มันสิบ่พอใช้ แต่ถ้าเกิดว่าเราสิเว้าให้สวยหรู ข่อยก็ขอแนะนำ ข่อยก็คนรากหญ้านะครับ ขออนุญาตนะครับ ต้องพูดว่า ถ้าเกิดว่าเราย้ายขึ้นไป คนจากเมืองหลวงหรือคนจากภาคใต้ ภาคที่เราเยอะแยะขึ้นไปเนี่ย ขึ้นไปปุ๊บ ตรงนั้นน่ะ มันเป็นพื้นที่ราบสูง น้ำมันจะไม่พอกินพอใช้กัน หรือถ้าเกิดว่าจะสร้างชลประทาน ชลประทาน บ่แม่นชลประทาน ชลประทานต้องใช้งบประมาณมหาศาลมาก เออ นะครับ มันจะดูดี มันจะสอบนะครับ เฮ็ดให้การที่เฮาตีความ มันตีความออกมาแบบนั้น จากคำเว้าห้วนๆ สั้นๆ ของเพิ่นนะครับ เนื่องจากเพิ่นเว้าออกโทรทัศน์นะครับ คนฟังก็สูงต่ำดำขาว ภูมิปัญญาความรู้บ่ส่ำกัน แต่ละภูมิปัญญาแต่ละคนก็บ่คือกัน ตีความหมายบ่คือกัน เพราะฉะนั้นหน้าที่ของคนที่มีสื่ออยู่ในมือ หรือมีโอกาสได้ออกโทรทัศน์ ได้ออกสื่อ ต้องเว้าให้เคลียร์ ต้องเว้าบ่กำกวมนะครับ นี่ก็คือนะครับ เพราะว่าลองคิดเบิ่ง ถ้าเกิดว่ามีเด็กน้อยเยาวชน อายุจัก 10 ขวบ 8 ขวบ เขาได้ยินระดับนี้ คนระดับนักวิชาการเว้าห้วนๆ แบบนี้ เขาก็ต้องคิดว่า ป๊าด อีสานนี่แห้งแล้ง อยู่บ่ได้ กินบ่ได้ เขาเจ้าต้องยืนสังเคราะห์แสงแน่นอนเลย คันซั้นเขาเจ้าก็ต้องกินเยี่ยวเจ้าของคือกบจำศีล เด็กน้อยมันคิดไปเด้ เพราะฉะนั้นนะครับ อันนี้ก็คือข้อผิดพลาดเล็กๆ น้อยๆ บ่ได้เจ็บส่ำอีนาง VIP ลาวเว้านั่น บ่ได้เจ็บส่ำนาง VIP ซ้ำ สังเกตข้อยเฮ็ดคลิปนี่ฮาอย่างเดียวคลิปนั้น ข้อยทั้งเว้าทั้งหัว ข้อยอดหัวนะครับ แต่คลิปยายปลาค่องนี่ข้อยเครียดขนาดนะครับ คลิปยายอีนาง VIP นี่ข้อยก็ซีเรียสอยู่เด้ แล้วที่สำคัญคลิปปลายฟ้านี่ข้อยซีเรียสบ่คัก หมู่เจ้าเชื่อบ่ว่าเทคนี่เทคที่ 10 กว่าคือกัน แต่ข้อยบ่ต้องการสร้างความรุนแรง ข้อยบ่ต้องการสร้างความเกลียดชัง ข้อยต้องการให้คนเข้ามาฟังแล้วก็บันเทิงไปนำ ได้ความรู้ไปนำ อยากสิฝากบอกนะครับ ปลาค่องกับปลายฟ้าเด้อนะ นะครับ เฮาคนไทยคือกัน ผมก็คนไทย ผมก็รักประเทศชาติบ่น้อยกว่าเจ้า ข้อยรักพื้นถิ่นประเทศชาติหมดเวลาข้อยนะครับ พ่อข้อยก็เป็นทหารผ่านศึกนะครับ พ่อข้อยเป็นทหารผ่านศึกพร้อมนะครับ ปี พ.ศ. 2519 นะครับ ท่านเคยออกรบแล้วนะครับ นะครับ ก็เป็นนักรบนะครับ ข้อยก็มีสายเลือด เวลาข้อยเห็นอิหยังที่มันบ่ถูกต้อง ข้อยก็ต้องออกมาเว้า ออกมาโต้ตอบ ข้อยบ่แม่นเจ้านั่งซื่อๆ คือแข้วทางเทิง ซ้ำบ่หนำ มาเว้าให้คนที่กำลังออกมาปกป้องบ้านเมืองให้มันสงบว่าสร้างความแตกแยก ข้อยบ่ได้สร้างความแตกแยกผู้ใด ข้อยบ่ได้ว่าไผ ข้อยบ่ได้ระบุไผ ข้อยระบุตั้งแต่อีนาง VIP คนเดียว แล้วก็ข้อยกำลังระบุเจ้า พ่อใหญ่ปลายฟ้ากับยายปากคลอง ซึ่งมีความคิดที่กลับตาลปัตรเปลี่ยน ใช้ฟังภาษาหนึ่ง แปลเป็นภาษาหนึ่ง ฟังเป็นว่าเขาปล่อย เป็นว่าเขาบ่ได้เว้าอิหยัง แสดงว่าหมู่เจ้านี่นะครับ อาจจะถึงขั้นสั้น 40 หรือเปล่า ไปอัพตัวใดมาหรือเปล่า ไปอัพตัวใดมาไหม หรือไม่ได้อัพ หรืออะไร หรือเมา หรืออะไร หรือเจ้าไปเรียนเป็นเจไดโดนไปนะครับ อันนี้ก็เว้านะครับ เว้าสู่ฟัง อธิบายสู่ฟังจังซี่ สุดท้ายท้ายสุดนะครับ ขอให้พี่น้อง พ่อแม่พี่น้องสู่ผู้สู่คน อยากสิฝากบอกเด้อ ผู้ใดมีช่องเล็กช่องน้อยนะครับ เวลาเจอเหตุการณ์แบบนี้ อย่านิ่งเฉยพี่น้อง เอามาโพสต์นะครับ เอามาโพสต์ เอามาโพสต์ มาเว้านะครับ ให้มันเป็นกระแสขึ้นมา ผู้หลักผู้ใหญ่บ้านเมืองเพิ่นเห็น เพิ่นสิได้ฮู้แล้วก็จัดการกับคนที่หาบูลลี่คนอื่น คนที่บูลลี่คนอื่น บ่แม่นแต่ว่าคนอีสานเด้ คนผู้ใดก็ตามที่ไปบูลลี่ผู้นั้นผู้นี้ บูลลี่ผู้นี้ว่าจน บูลลี่ว่าผู้นี้ว่าเตี้ย ว่าตื่มตดเหม็น ว่าอ้วน ว่าขี้ร้าย สกปรก บ่สมควรมีที่ยืนในสังคม ทุกคนมีคุณค่าความเป็นคนเท่ากัน เพราะฉะนั้นคนที่บูลลี่คนอื่นไม่สมควรมีที่ยืน พวกเราย่อมช่วยกัน พวกเราย่อมช่วยกันดูแลสังคม ให้สังคมน่าอยู่ ฝากบอกคุณประคองกับคุณปลายฟ้าด้วยนะครับ คุณช่วยกันดูแลสังคมให้มันน่าอยู่ ไม่ใช่คุณไปเข้าข้างคนผิด ขอได้รับความขอบคุณจากพ่อใหญ่วา พ่อใหญ่แหวง บรรดุจารย์ ให้เสียงภาษาไทยปนอีสานโดย แล้วพันตนและอีกาหัวเถือก ขอบคุณครับ